할렐루야. アーメン。 오늘 저희가 읽은 본문은요. 今日一緒に読んだ本文は 사도 바울이 에베소에서 목회를 하고 있는 영적인 아들 디모데에게 쓴 편지입니다. 使徒パウロがエベソで牧会をする霊的な息子テモテに宛てた手紙なんです。 디모데는 목회에 대한 경험이 부족했고요. テモテは、牧会の経験の浅いものでした。 나이가 젊었기 때문에 여러 가지를 많이 몰랐습니다. 年が若かったのでさまざまな牧会するのに恐れが多かったと思うんですね。 그래서 두려움이 많았을 거예요. それで恐れが多かったと思います。 사도 바울은 디모데에게 이렇게 편지를 씁니다. 使徒パウロはテモテにこのように手紙を書きました。 두려워하는 마음은 하나님이 주시는 것이 아니야. 臆病の霊は神様が与えてくださったものではない。 성도 여러분은 어떨 때 두려운 마음이 드시나요? 皆さんがどんな時に恐れを感じますか？ 우리에게 생기는 이 두려움의 대부분은요. 生じてくるほとんどの恐れはですね、 아직 일어나지 않은 일에 대한 미지에 대한 두려움이라고 해요. まだ起こっていないことに対する未知への恐怖だそうです。 오늘 본문을 보니까 하나님께서 사도 바울을 통해서요. 今日の本文を見ると、使徒パウロを通して 어떻게 하면 이 두려움에서 이길 수 있는지에 대한 방법을 말씀하고 있습니다. どのようにしたらこの恐れに勝つことができるか、その方法について語られてあります。 이 시간은 우리가 인생을 살면서 この時間は人生を生きるにあたって 이 수많은 두려움이 찾아오는데요. 多くのその恐れがやってくるんですが、 어떻게 하면 이 두려움에서 이길 수 있는지에 대해서 함께 은혜 나누기를 원합니다. どうしたらこの恐れに勝つことができるかについて分かち合いたいと思います。 첫 번째는 능력입니다. 一番目はそれは力ですね。 오늘 본문 7절을 보겠습니다. 本文7節です。 하나님이 우리에게 주신 것은 두려운 마음이 아니요 오직 능력과 神は私たちに臆病の霊ではなく力と。 뮤지컬 감독을 하고 있는 한 분의 간증입니다. ミュージカル監督の証なんですね。 이분은 기독교 집안에서 태어났고요. クリスチャン家庭に生まれ 그리고 무용을 전공한 ダ 사람이에요. ンスを専攻したんですね。 무용을 전공했으니 이제 부유한 집안이겠죠. ダンスを専攻したので裕福な家庭なんです。 행복한 삶을 잘 살고 있었는데 そういう人に幸せな生活を送っていたんですが、 이분이 10살 때에 아버지가 갑자기 돌아가시면서요. しかし出産の時にお父さんが突然亡くなり 집안이 기울기 家 시작했어요. 計が苦しくなりました。 그런데 집안이 형편에 힘들기는 했지만 믿음의 어머니가 계셨기 し 때문에 かし家の事情は困難でしたが、信仰のお母さんが言ったんですね。 잘 성장할 수 있었다고 합니다. その信仰のお父さんのもとでよく育てられたそうです。 그런데 대학에 들어가면서 そして大学に入ることになり、 주님으로부터 멀어져요. 主から離れるようになりました。 세상이 너무 좋아서 この世があまりにも好きになったんです。 마음대로 살았대요. 自分好きなように生きていったそうです。 그러던 어느 날 そんなある日、 길을 걸어가다가 이 공사 중이라는 표지판을 보지 못하고요. 道路を通りかかった時、工事中という看板を見かけませんでした。 발을 헛디디면서 7층 높이에서 그만 아래로 떨어지고 말았어요. 足を踏み外して7階建ての高さから下に落ちてしまったんですね。 이 온몸의 곳곳의 뼈들이 다 부스러졌다고 합니다. 体のあちこちの骨がもうほとんど折れてしまったそうです。 이 20살 나이에 평생을 대소변을 받으면서 살아야 할지도 모르는 상황이 온 거예요. 20歳という年に一生その排泄介助を受けながら一生生けなければならない状態に置かれたわけです。 그런데 이분이 이때 어머니를 통해서요. しかしこの方がそのお母さんのことを通して 또 간절히 하나님께 찾아가게 되었습니다. 切なる心で神様を探し始めたんです。 정말 기적적으로 다시 무용을 할 수 있는 몸에까지 회복이 됐어요. それで奇跡的に再び踊れるように体がそのぐらい回復できたんですね。 하나님께서 이렇게 고치신 이유가 있겠죠. 神様がこのように癒してくださったには理由訳があると思います。 하루는 예배를 드리려 갔는데 가서 주보를 보는데요. ある日礼拝のために教会に行って手法を読んだそうです。 광고란에 이렇게 쓰여져 で 있었대요. お知らせのところにこう書かれてあったそうです。 태국 치앙마이 선교팀 모집. タイチェンマイ選挙チーム募集 괄호 열고 워십 댄스 팀 모집.
で学校の中にワーシップダンスチーム募集ということでした。 이분이 무용을 전공했잖아요. ダンス専攻したんですね。 그래서 선교팀 단장님에게 가서 이야기를 で 하는데요. 選挙チームのリーダーに会って話を交わしたんです。 뮤지컬을 만들어 보라는 제안을 받습니다. するとそのリーダーからミュージカルを作ってみたらどうなのかと提案されました。 한 달밖에 남지 않은 기간 동안 정말 기적이 일어나는데요. ちょうど1ヶ月しか残ってなかったんですけれども、本当に不思議なことに 새벽 기도를 갔다가 집에 돌아오는 길에 蒼天祈りのその帰り道で 하나님께서 계속 아이디어를 부어주셨다. 神様がなんとアイディアを注いでくださったそうです。 그렇게 해서 선교지에서 성공적으로 뮤지컬을 공연하게 そ 됐대요. れで選挙地でミュージカルを無事に成功させることができたそうです。 일이 있은 후에 기도를 하는데 このことがあってから祈りの中で 주님께서 비전을 부어주셨답니다. 主がビジョンを注いでくださったそうです。 다음 세대에게 뮤지컬로 복음을 전파하라. 次世代にミュージカルを通して福音を伝えなさい。 다음 세대. 次世代に 그것을 생각하는데요. それを思ったんですが、 갑자기 대학로가 떠올랐대요. 次世代といえば大学路という地域が思い浮かんだそうです。 대학로가 하면 이 세상 문화로 완전히 찌든 곳이잖아요. 大学路っていうのは世の文化に満ち溢れたエリアなんです。 순간 두려움이 확 一 밀려오면서요. 瞬恐れが襲ってきたそうです。 주님 저 그것만은 정말 い 못하겠습니다. や主よそこではもうできません。 두렵습니다 주님. もう怖いんです。 그때 주님께서 성경에 12 정탐꾼의 이야기를 떠올려 そ 주셨대요. の時に主は聖書の12人のカナンを探った彼らのことを思い浮かべてくれたそうです。 근데 자신이 생각하기에는 가나안은 대학로 같고 しかしその方が思うにはカナン大学路はまるでカナンのようで、 통곡하는 메뚜기는 마치 자신처럼 느껴졌다고 嘆 해요. くアナゴはまるで自身のように思ったそうです。 하나님께서 이렇게 말씀하셨습니다. 神様がこのようにおっしゃったそうです。 메뚜기 같은 너 자신을 보지 말고 나 여호와를 보라. アナゴのような自分自身を見ずに主である私を見なさい。 하나님이 계시기에 우리는 반드시 승리합니다라고 했던 여호수아와 갈렙처럼 神様が共におられるから我々は必ず勝利できますと言ったヨシュアとカレブのように 나의 능력을 믿으라라고 하셨대요. 私の力を信じなさいとおっしゃったそうです。 헬라어 원어로 능력을요 ギリシャの言語で力という言葉は 디나미스라고 합니다. デュナミスと言います。 성경의 많은 부분에서 이 단어가 나오고 있는데요. 聖書のいろんなところでこの単語が用いられています。 내재적인 힘, 内在的な力、 기적을 행하는 힘, 奇跡を行う力、 폭발적인 힘을 뜻합니다. 爆発的な力を意味します。 사도행전에 오직 성령이 너희에게 임하시면 너희가 권능을 받고라는 말씀이 있어요. 人の働きの中に聖霊があなた方に望まれるとき力を受けますとありますね。 그 권능이 바로 この 디나미스입니다. 力がデュナミスなんです。 이 힘은 언제 나타나느냐 この 하면요. 力はいつ現れるかと言いますと、 하나님의 영광을 위해 살고자 결정한 사람. 神様の栄光のために生きると決めた人、 그 사람에게 주어지는 능력이라는 것을 믿으시기 바랍니다. その人に与えられる力であることを信じましょ 하나님의 말씀을 믿고 이분이 대학로로 나갔어요. う。で神様からの御言葉を信じて大学路にこの人が出ていきました。 힘든 일, 무시당하는 일, 돈의 어려움. 苦しみにあったり無視されたり、そして経済的な困難にあったんですね。 많은 고난을 받게 돼요. いろんな苦しみにあったんです。 그러나 두려움이 아닌 하나님의 능력을 믿고 나아갔을 때요. しかし恐れずに神様の力を信じて突き進んだ時に 그 대학로의 뮤지컬 극장에 사람들이 계속해서 차게 됐대요. 大学路のミュージカル劇場は常に人でいっぱいに満ちるようになったそうです。 후에는 소년원, 고아원, 탈북자들 それから少年院、孤児院、脱北者たちのために 오라는 곳은 다 공연하면서 복음을 전하는 일이 있었다고 합니다. 本当に呼ばれるところはそこにいて講演を行い福音を伝えるようになったそうです。 성도 여러분, 皆さん、 두려움이 찾아오면 그 다음 단계는요. 恐れがやってきて次の段階にやってくるものがあります。 낙담입니다. それは落胆です。
낙담의 다음 단계는요. 落胆の次の段階に来るものは 불순종이라고 해요. 不従順なんですね。 가나안으로 간 이 12정탐꾼에게는요. このカナンに入った12人の地を探りに行った人は 이미 하나님의 약속이 주어진 すで 사람들이었어요. に神様の約束の御言葉が与えられている人たちだったん 그런데 で 이 す。 사람들에게 두려움이 훅 하고 들어오니까요. しかし彼らの心に恐れがそっと入ってくると 낙담하게 되고 하나님의 약속의 말씀을 잊어버린 거예요. 落胆し神様の御言葉を忘れるようになったんです。 결국 이스라엘 백성들은 불순종했습니다. 結局イスラエル民たちは不従順を選んだんです。 올해 저와 여러분에게 今年私と皆さんに 많은 두려운 일들이 찾아올 것입니다. 多くの恐れるべきことがやってくるでしょ 그러나 그때 우리는 う。しかしその時私たちは 주가 주시는 능력, 主がくださる力、 내재적인 힘, 内在的な力、 기적을 행하는 힘, 奇跡を行う力、 폭발적인 힘, 爆発的な力、 그 디나미스의 그 능력으로 모든 두려움을 다 이기며 나가는 우리 모두가 될 수 있기를 소원합니다. そのディナミスの力によって全ての恐れを打ち負かしていくものになることを願います。 아멘. 자, 어떻게 하면 내 인생에 찾아오는 그 수많은 두려움들 앞에서 이길 수 있을까요? どのようにしたら人生にやってくる多くの恐れに勝つことができるんでしょうか。 본문을 다시 보겠습니다. 本文もう一度読みます。 하나님이 우리에게 주신 것은 두려워하는 마음이 아니요 오직 능력과 사랑과 神は私たちに臆病の霊ではなく力と愛と 두 번째는 사랑입니다. 2番目は愛によってです。 한 목사님에게 딸이 셋이 있는데요. ある牧師先生に3人の娘がいました。 그 중에 둘째 딸이 정말 너무 힘들었대요. その娘の中で2番目の娘がとっても大変で扱いにくい子だったそうです。 ADHD 판정을 받고 ADHD 判定を受け 초등학교 5학년부터 말을 안 듣기 시작하는데 걷잡을 수가 없었대요. 小学校5年生の時から言うことを聞かなくなりもう手に負えなくなったそうです。 그리고 중학교 1학년 때부터 담배를 피우기 시작합니다. そして中学1年になってからはタバコを吸い始めたんですね。 목사님은 지방의 큰 교회 부목사님으로 목회를 하셨는데요. 当時牧師先生は地方の大型教会の副牧師として牧会をしていましたが 이 딸이 중등부의 이 분위기를 다 흐려놓고요. しかしその教会の中高等部のその雰囲気をもう荒らしてしまったんですね。 어느 날 목사님이 이제 길을 가다가 성도님을 で 만났는데 あるこの牧師先生が、道途中である生徒さんに会いました。 성도님이 그러더래요. その方がこう言ったそうです。 목사님 집안에 무슨 일 있으세요? 先生、家に何かあったんですか？ 둘째 따님이 목사님 욕하고 다녀. 2番目の娘さんが先生の悪口を言っているんです。 목사님은 강단에서 설교를 할 때면 牧師先生は講談で説教をするたびに 늘 이런 생각이 들었대요. いつもこう思ってしまったそうです。 성도들이 나를 어떻게 생각할까? 生徒たちにどう思われているんだろうか。 뒷딸이나 잘 키워. 娘さんそれでいいんですかとか 늘 이런 생각으로 자신이 없으셨대요. いつもこう思ってしまって自信をなくしていたそうです。 교회는 찬양하면서 울고 教会では賛美をしながら涙が出るし 사랑을 설교하지만 またこう愛を語っているんですが 정말 딸을 사랑할 수가 없었대요. でもその娘を愛することができなかったそう 딸의 です。 발자국 소리만 들려도 너무 밉고 싫었대요. もうその娘の足音聞くだけでも嫌でとっても嫌いだったそうです。 공부는 바닥. 勉強はピリ最低で 고등학교 들어갈 데가 없었대요. 入れる高校がなかったそうです。 어떻게 농어촌 마을에 있는 고등학교를 들어갑니다. しかし何とかして田舎の村にある高校に入ることができました。 이쯤에 목사님은 이 목회처를 서울로 옮기시게 ちょ 되면서요. うどその頃この牧師先生はその牧会地をソウルに移されたんですね。 딸은 기숙사, それでその2番目の娘は寮に残ることになり 다른 가족들은 다 서울로 이사를 가게 된 で 거예요. 他の家族は全員ソウルに引っ越しすることになったわけです。 너무 좋았대요. するととっても嬉しかったそう。 정말 살 것 같았대요. やっと一安心だ。 그러나
여전히 목회로는 자신이 없으셨답니다. しかしやはり牧会においては自信がなかったそうです。 이제 주말마다 딸을 만나면 정말 전쟁을 치르고요. しばちょことに2番目の娘に会うともう戦争が起こるんです。 가정이 말이 아니었대요. 家庭が大変なことになったそうです。 이제는 정말 안 되겠다. もうこれ以上は無理だと思ったそうです。 목사님께서 너무너무 간절히 기도를 하기 それ 시작합니다. でもう切なる思いで神様の前でもう祈りに突入したそうです。 그 기도에 하나님께서 응답하시고 이렇게 その 말씀하셨어요. 祈りに神様が答えてこのようにおっしゃったそうです。 사랑하라고 준 딸을 내가 어떻게 하겠니? 愛してほしいからあなたに与えた娘なんだから。 하나님은 아버지인 목사님이 딸을 사랑할 때에 변화시키시겠다는 말씀이었어요. 神様は、お父さんである牧師先生の愛を通してその娘を変えるという意味だったそうです。 사랑하지 않을 때 딸은 변하지 않는다는 말씀입니다. 愛さなければ娘は、変わらないということだったそうです。 하나님 너무 미워요. 神様でも本当に憎いんです。 딸을 정말 사랑할 수가 あ 없어요. の娘を愛することができません。 내가 어떻게 해야 됩니까? どうしたらいいんですか。 그렇게 기도를 하는데 이런 깨달음을 주시더래요. こう祈っていったら、こういう悟りがあったそうです。 목사님은 자기 딸을 두려움의 대상으로 생각하셨던 牧 것이었어요. 師先生は父はその娘に対してその恐れる心を持ってこう接していったんですね。 이렇게 인생 살다가 얘 완전 끝내겠네. こんなふうに生きたら娘の人生は終わりだ。 얘 때문에 내가 목회를 못하겠다. この娘のせいで牧会を続けられない。 이런 두려움으로 항상 이 아이를 사랑할 수가 없었다는 こういう 거예요. 恐れがあって2番目の娘を愛することができなかったそうです。 목사님은 그 깨달음으로 다시 엎드리십니다. でこのように気づかされてもう一度死ぬ前にひれ伏して祈ったそうです。 하나님, 이제 정말 사랑하고 싶습니다. 神様もうどうか愛させてください。 어떻게 해야 합니까? どうしたらいいんですか。 그때 하나님께서 딱 한마디를 そ 주셨대요. の時神様が一言こうおっしゃったそうです。 죽어야지. 死ななければ。 사랑은 죽어야 할 수 있는 것. 愛は死んでこそできること。 죽음으로 사랑을 확증시킨 예수님을 떠올려 주셨대요. 死によって愛を明らかにされたイエス様のことを思い起こしてくださったそうです。 그런데도 너무 억울했대요. でもやはり悔しい思いがあったそうです。 나는 진짜 열심히 살았는데 私は一生懸命生きてきたのに 잘못은 제가 다 했어요. 悪かったのはあの娘なのに。 그러다가 목사님이 또 기도하십니다. それでもう一度先生は祈ったそうです。 주님, 딸 앞에서 죽는 건 무슨 뜻입니까? 主よ、娘の前で死ぬとはどういうことですか。 그랬더니요. 딸 앞에 가서 사랑하지 못한 것을 사과하라 하셨대요. すると主が娘に愛せなかったことを謝りなさいと言ったそうです。 결국 목사님은 하나님의 말씀에 순종하십니다. やがて牧師先生は神様に従順することを決めたそうです。 목사님은 이때부터 딸을 두려워하는 것이 아니라 사랑하기 시작하셨대요. それから牧師先生は娘のことを恐れるんじゃなく死んでいく愛を実践することになったそうです。 아무리도 변하지 않는 딸을 보면서 もうどうしても変わらないその娘を見て 조건 없이 사랑하신 예수님을 떠올리면서 견디셨대요. 条件なしに愛していくそのイエス様のことをずっと思い出したそうです。 딸이 고등학교 3학년 때 처음으로 문자를 보냈는데요. それでそんなことがあってある娘が高校3年生の時に初めてメールを送ってきたそうです。 세상에서 가장 존경하고 사랑하는 사람을 말하라면 아빠야. 世界で一番愛し尊敬している人を言いなさいと言ったらそれは父です。 상상할 수 없는 일이 일어난 거예요. 想像できないことが起きたんです。 그 문자로 목사님은 펑펑 우셨다고 そ 합니다. の娘からのメールを読んで牧師先生はもうポロポロと泣き出したそうです。 그 딸이 지금은요. その娘は今はですね 목사님이 가장 아끼던 교회 청년과 결혼을 해서 牧師先生が教会で一番大切に育てたその若者と結婚して 지금은 사모가 되어 있답니다. 今は牧師夫人になっているそうです。 성도 여러분, 皆さん 목사님은 딸 앞에서 두려움이 아니라 사랑을 택했을 때요. 牧師先生はその娘の前で恐れではなく愛を選んだ時に 하나님은 그 사랑으로
딸을 살리신 거죠. 神様はその愛を用いて娘を生かしたということなんです。 요한일서 4장 18절은 이렇게 말씀합니다. ヨハネの手紙第4章18節です。 사랑 안에 두려움이 없고 온전한 사랑이 두려움을 내쫓나니. 愛には恐れがありません。全く愛は恐れを締め出します。 말씀을 맺습니다. 今日のメッセージを締めくくりたいと思います。 첫째 아이를 한국으로 보내는 준비를 하면서요. 長男を韓国に送る準備をしながら 두려움이 몰려왔어요. 私に恐れがやってきたんですね。 밥은 제대로 먹을지, 食事はちゃんと食べるんだろうか、 학교는 제대로 갈지, 学校はちゃんと通うんだろうか、 혹시 이단에 빠지진 않을지. もし一旦宗教に陥るんじゃないんだろうか。 이제 제 반경에서 완전히 사라진다고 생각하니까 もう長男が私のそばから完全に離れると思ったら 기쁘긴 하지만 ちょっと嬉しいけどですね、 두려움이 몰려온 거예요. やはり恐れが襲ってきたんです。 요즘 고등학교 3학년 아이들이요. 皆さん最近高校3年生の子供たちが 매일 저녁 교회로 와서 작전 기도를 하고 毎 있는데요. 日教会に夜に来て期限を決めての祈りを捧げているんですね。 하루는 기도를 하는데 ある日祈りの中で 이 아이들이 다 홀로 서기를 해야 하는 바로 그 직전에 와 있는 거예요. もう今ここに祈っている子供たちが自演に一人立ちをしなければならないそのもう手先にもう来ているんですが、 갑자기 제 안에서요. しかしいきなり私の内から 이 감정이 목에 걸린 듯 먹먹해지면서 もうもやもやとする感情が喉に仕方かのように 그때부터 목이 터져라 주님을 부르기 も 시작했어요. どかしくなり、その時からもう声を張り上げて主を呼び避けたんです。 어떡해요 주님, 다 미달인데 どうしたらいいんですか、主を全員至らない子ばっかりなんです。 제대로 할 줄 아는 거 아무것도 없는데요. ロックにできることが何一つありません。 어떻게 홀로 서기를 할 수 있습니까? どうして一人たちができると言うんですか。 하나님 이 아이들을 어떡합니까? この子たちどうしたらいいんですか。 제가 두려워지니까 제 기도 소리가 제일 크더라고요. 私が遅く怖くなったので、私の言う声が一番大きくも鳴り響いたんです。 한참을 목이 터져라 주님을 부르고 있는데 しばらくもう声を張り上げて主を呼び叫んでいったら、 얼마 전 기도회 때 목사님을 통해서 주신 하나님의 말씀을 떠올려 주셨어요. 先日牧師先生を通してこの子たちに与えられた御言葉が浮かんできました。 부모의 믿음과 상관없이 親の信仰にかかわらず、 너희는 다 내 것이다. 君たちはみんな私のものだよ。 그 말씀이 생각나면서 예수님의 그 감당할 수 없는 사랑이 느껴졌습니다. この言葉を思い出して、もうイエス様の手に負えないあふれる愛を感じたんです。 그렇지. 주님의 사랑이 이 아이들을 덮으면 そうなんだ、主の愛がこの子供たちを覆い尽くせば、 변화되지 않고서는 견딜 수가 없지. もう変わらずにはいられなくなる。 주님의 그 주체할 수 없는 그 사랑. 主のその本当に手に負えないその愛、 그 사랑이면 충분합니다. その愛なら十分です。 그 사랑이면 됩니다. その愛ならできます。 그 사랑으로 이 아이들을 덮으시고 이끌어 가실 것을 その 믿습니다. 愛でこの子供たちを追い尽くし導いてくださることを信じます。 이렇게 선포하는데요. このように宣言したら、 제 안에 두려움은 사라지고요. いや私の心の中で要するにはいつの間にか消え去り、 주님의 사랑이 모든 것을 온전하게 이루신다는 확신이 들었습니다. 主の愛は全てのことを完璧に成し遂げられるという確信が湧いてきたんです。 성도 여러분, 皆さん、 우리에게 두려움이 몰려올 때가 있습니다. 私たちに恐れがやってくる時があります。 앞이 보이지 않는 깜깜한 현실로 두려움이 올 때가 있어요. 目の先が見えない真っ暗な現実によってもう怖くなる時があります。 그러나 기억하시기 し 바랍니다. かし皆さん覚えていってください。 가장 귀한 보물이 내 안에 있다는 것. 最も一番尊い宝が私たちのうちにあるということなんで 그 す。 보물이 나를 지탱해 こ 주고요. の宝は私を支えてくださ 나를 り、 지켜 주고요. 私を守ってくださ 그 り、 보물이 나에게 힘을 준다는 こ 것입니다. の宝が私に力を与えてくださるということなんで 그 す。 보물이 こ 무엇인가? の宝は何ですか？ 바로 저와 여러분 안에 계신 예수 그리스도임을 믿으시기 바랍니다. まさに私と皆さんのうちにおられるイエス・キリストであることを信じましょう。 보물 대신 그 예수님의 사랑이 나를 덮을 때 宝なるそのイエス様の愛が私に
覆いかぶさってくる時に 우리는 모든 두려움에서 이길 수 있다는 것을 믿으시기 바랍니다. その時に私たちは全ての恐れに勝つことができることを信じてください。 보물 되신 그 주님의 능력이 나를 덮을 때 宝なる主の力が私を覆う時に 우리는 어떤 환경에서도 승리할 수 있다는 것을 믿으시기 바랍니다. どんな環境の中でも私たちは勝利できることを信じてください。 그 예수님이 나와 함께 걸어가신다고 말씀하십니다. そのイエス様が私と共に歩んでおられるとおっしゃったんです。 능력 되시고 최고의 사랑으로 이끄실 나의 가장 귀한 보물. 力となり最高の愛となって私導いてくださる一番尊い宝なるイエス様。 그 예수님과 함께 어떤 두려움에서도 승리하는 저와 여러분이 되기를 소원합니다. そのイエス様と共にいかなる恐れにも必ず打ち勝つ私皆になることを心からお願いいたします。 이 시간 말씀을 생각하면서 기도하겠습니다. 今日のメッセージを思い返し一緒に祈りましょう。 현실만을 보고 두려워했고 現実ばっかり見て恐れていて 낙담했던 마음이 있었다면 이 시간 회개하겠습니다. 落胆ばっかりしていたことがあるならば悔い改めの祈りをまずしましょ 나의 가장 귀한 보물이 되시는 예수님이 나와 함께 う。 하시다는 것. 私の一番尊い宝なるイエス様が共におられる。 능력 되시고 최고의 사랑이 되시는 力となりそして最高の愛となるイエス様が 그 주님과 어떤 두려움 가운데서도 승리하겠다고. その主といかなる恐れの中でも勝利しますと 이 시간 주여 삼창하고 기도하겠습니다. 主の名前を3回読んで祈っていきましょう。主よ主よ